Khulumkha Swrangchati Kokborok koktwma, ang nokni logi tongo Khirut Debbarma, tabukni koktwmarok wngkha. Tiprasarokni kungno chukri kha tei Tiprasarokni sinimungno hayung gwnangwi pirkha TTADC ni football team. Thailand ha kotoro songchajak Student Olympic Asian Game bai jugaljak International Asian Games rwngberengni football thwngmung batailaimungo kwplai wngkha TTADC ni amchaini Tiprasa thwng batainai siklarok. Thailand o songchajak football thwngmung batailaimungo Bangladesh ha kotorno 2-3 goal bai semi final o Thailand no 7 goal bai tei final o thwngmungo Pakistan ha kotorno 2-3 goal bai mechenwi Asian rwngnok beremni kwplai wngkha Tripura ni football team. Wngjak football team ni thwngnairokno srangsalni horni damchi tamwi soti thamchi tamphru khum yapharwi Badharghat rail station malkhung kolok bathak thaio kha kaham bai hambai yapharwi lamsoka TTADC ni montri Porikshit Murasingno karwibo thwng bedekni tangpharok. Kok sana thangthani montri Porikshit Murasing sakha, kwplai wngnairokni lamsokmungni bagwi phainai salo TTADC o borok yapharmung panda songchajaknai tei borokni thinang kahamni bagwi kaham khe thwngmanani bagwi bo nangmani sepsap rwjaknai hwnwi. चलो, सुन ले, सुन ले, फटफट सुन ले, फटफट सुन ले। Chwng omo wngkha, thanai 26 tarikh simi no chwng Thailand o International Asian Games Student Olympic ni tako. A jaga o chwng champion ma mukha. A jaga o pasta team participation khaikha, Sri Lanka, Pakistan, Bangladesh, India, tei Thailand. A jaga o chwng puila thangkha Bangladesh bai 3-0 goal bai chwng paikha. Semi final chwng thangkha Thailand bai, a jaga o 7-2 goal o chwng paikha. Ar final o wngkha chwng Pakistan bai 3-0 khe chwng champion manwi phaikha. Tournament bumung khe Student Olympic Associations International Asian Game hinwi jago. Pasta countries ni pasta. Team o? Ujjwal Debbarma. India team ni ongoi chini Khumulwng TTADC ni je coaching camp football team, chwng nischit bhabe sai mano borok international thwngnai. Ebong prottasha motono chwng safollo mankha. Borok khub kaham khe thwngwi phaikha. Pakistan no 3-0 goal o mechenkha. Birat ekta achievement. Ebong chwng sana naio, TTADC chikon jaga tongoi, sara Bharatborsoni protinidhi ongoi Asia Mahadesh o borok mane jiti phaimankha, abo ekta chini ekta great achievement. Chwng bobishoto chini bo teibo baire desho thwngna thanai, chwng prostut tongo. Ang obono sanai apni songno, chini chwrairokni bagwi kaisa chwng kaham felicitation program chwng khainai Khumulwngo, soto soto borok uposthit tongnai, somosto media rok aro tongna bagwi chwng kobogo. Sangrong salo Notun Bazarni tongnai Silpi Das omor bisi 24 sak ham nainani mungwi Chennai hasteo kharwi thangna naiphuru Bubagra khorni Bir Bikram Manikya Debbarma birkhung kholao Hayung Hindu Porishod bai romjakha Mithun Minja tei Silpi Das mungwi kaijakjak khoroknwi hamjaknairok. Birkhung kholani CISF naimwthang naikolnairok tei Hayung Hindu Porishod kwthaui khoroknwi hamjaknairokno birkhung kholani simi romwi birkhung kholani thanani thani yapharwi rikha. Tabuk khoroknwino thanani berao chopjak. বার্থডে নাই। হ্যাঁ। হের লগে আমার এমন কোনো জান নাই, জাস্ট আমি হের লগে ডাক্তার দেখাইতাম যাইতাছি, কিন্তু এটা তো আমার লাগি এত বড় লাডিয়া দাঁড়াইবো, এটা আসলে আমি সাত স্বপ্ন ভাবছি না। কই ডাক্তার দেখাইতে যাইতা? চেন্নাই। চেন্নাই? হ্যাঁ। তোমার নাম কি? তোমার নাম কি? হ্যাঁ? হ্যাঁ? শিল্পী দাস। রিম্পি দাস? শিল্পী দাস। শিল্পী দাস। ও, তো এই শিল্পী দাস, তুমি যার লগে যাইতাছলা, এর সাথে তোমার কি পরিচয়? আমরা পাড়া প্রতিবেশী আর কি। পাড়া প্রতিবেশী। ও, তো এই বোনজামাইর বাড়ি। বোনজামাইর বাড়ি কোন জায়গায়? মহারানী। আর তোমরা বাড়ি? নতুন বাজার। নতুন বাজার। ও, তো এই হের নাম কি? হের নাম? ওর নাম মিঠুন। মিঠুন কি? মিঠুন মিয়া। মিঠুন মিয়া। তো তুমি, তোমার বাড়ির তারা জানেনি তুমি যে এর লগে যাইতাছো ডাক্তার দেখাইতে? আমি একবার কইছি, কইছি পরে তারা আমার না করছে। হ্যাঁ? কইছে, "আমার টাকা পয়সার সমস্যা ওখানে না।" ও, তুমি কইছো আর তোমার বাড়িতে না করছো? এই টাকা পয়সার সমস্যা কইছে? হ্যাঁ। তো এখন টাকা পয়সা কই থেকে জোগাড় হইছে? না, আমি আর এরা মানে কইছে, "আমার টাকাটা দিবা, এরপরে আমি আর ভিতর থেকে টাকাটা তুলে দিয়ে দেবো।" ও। তো এইখানে তো তুমি কেউরে না জানাইয়া যাইতাছলা? কেউ না জানে, আমি কইছি, কইছি তারা আমার বাড়ি থেকে না করছে এই লিগে। এর সাথে তোমার এমনিতে অন্য কোনো সম্পর্ক আছে নি? না, না। এর সাথে কোনো নাই? কারণ আমি নিজে একটা হিন্দু মেয়ে, আমি জানি না শুনে আমি কি কাজটা করি। হ্যাঁ? আমি জানি না শুনে একটা এই কাজটা কি আমি জীবনে করি। এমনি কি তোমার বিয়ে হইছে? তোমার স্বামী আছে? আছে। স্বামীর নাম? বিকাশ দাস। ও, বাচ্চা টাচ্চা আছে নি? আছে। কয়জন? একজন। কি, ছেলে না মেয়ে? ছেলে। ছেলের নাম কি? বিজয় দাস। বিজয় দাস। কত বড়? 10 বছর। তো তোমার স্বামীও জানে না যাইতেছো যে? এর লগে আমার ছাড়াছাড়ি হয়েছে। ছাড়াছাড়ি হয়েছে? কত বছর হয়েছে? এটা 3 বছর। 3 বছর। স্বামীর বাড়ি কোন জায়গায়? মির্জা। হ্যাঁ? মির্জা। মির্জা। ও। তো ছেলে কই থাকে? বাবার নিচে। ছেলে কার সাথে থাকে? বাবার সাথে। বাবার সাথে থাকে। তো তোমার স্বামী আয়নি? তোমার বাবার নাম কি? রতন দাস। হ্যাঁ? বাবার নাম? রতন দাস। এই তুমি না করছো না যাইতে না? আমি না করছি, এরপর যে হ্যাঁ, তবু আমার জোর করে আনছে। কিন্তু আমার কাছে এয়ারপোর্ট দেখাইবো, কিন্তু আমার ফ্লাইটের টিকিট কাটছে আমি জানি না, আমার এয়ারপোর্টে এসে আমার ফ্লাইটের টিকিট দিচ্ছে। হ্যাঁ, তুমি কইলা যে ওর টাকা দিয়া তোমার চিকিৎসা করাইতে নিব। তো এই তুমি যে বাড়ির থেকে গোল্ডগুলো নিয়ে আইছো, সোনার জিনিসটি, হ্যাঁ, তারা কইতাছে সোনার জিনিস কি লিগে আনছো না কইয়া? আমার ব্যাগ ট্যাগ আছে, সব কিছু চেক করে, গোল্ড পাইলে কর। না, ও তো কইতাছে তুমি বাড়ি থেকে গোল্ড নিয়ে আইছো। ওটা তো কইতাছে, আমার লগে যে গোল্ড থাকে, আপনারা ইনকোয়ারি করেন। আনছো না। সে চিকিৎসার টাকাটা সে দিব কইছিল। আজকে এয়ারপোর্টে থাকা সিআইএসএফ পার্সোনেলরা আমাদেরকে বলে যে একজন মহিলা, যার নাম শিল্পী দাস, বাড়ি উপেন্দ্রনগর, পিএস কাকরাবন। তো উনি এয়ারপোর্টে, একজন মহিলা বিবাহিত, আর একজন ফিরন মিয়া বলে একজন লোকের সঙ্গে, যার বাড়ি হীরাপুর, পিএস আরকেপুর। ও মানে এয়ারপোর্টের গেটে, ওনারা এয়ারপোর্টে ওনাদেরকে কিছু লোক আটকায়। এরপর সিআইএসএফ আমাদেরকে জানায়। তারপর আমরা থানায় নিয়ে এসে এখন জিজ্ঞাসাবাদ করছি, দেখি কী ব্যাপার। কি মনে হচ্ছে ব্যাপারটা? এখন তো কিছু বোঝা যাচ্ছে না, বোথ আর অ্যাডাল্ট। তো না, যারা এয়ারপোর্টে আটকে ছিল, ওদের কি বক্তব্য ছিল? বক্তব্য ছিল যে ওনাকে ফুসলিয়ে বা কোনোভাবে বাইরে নিয়ে যাওয়া হচ্ছে, এরকম কথা বলা হয়েছে। মহিলাকে ফুসলিয়ে বাইরে নিয়ে যাওয়া হচ্ছে? না, মানে এরকম তো আমরা দেখছি কথাবার্তা বলে কি, কোনো মহিলার গার্জিয়ানকে খবর দেওয়া হয়েছে আসতে দিন। এ ব্যাপারে কি এখন পর্যন্ত কোনো মামলা নেওয়া হয়েছে? না, এখন পর্যন্ত কারো কোনো পক্ষ থেকে তো কোনো কমপ্লেন নেই। আমি তো, both are adult. ওনাদের বাড়িতে কি খবর দেওয়া হয়েছে? হ্যাঁ, বাড়িতে খবর দেওয়া হয়েছে। ওদের কি বহিরাজ্যে নিয়ে যাওয়ার কোনো পরিকল্পনা ছিল? না, এরকম কিছু নেই। তবে স্বইচ্ছায় তো না, ওদের কি বিমানের কোনো টিকিট পাওয়া গেছে? ওটাই আমরা এখন ভেরিফাই করছি। Hasteo salbrum brum sikok bodolrokni akarmung bai tong kesebo klaijak lukurok. Sikok bodolrok tabuk mwtai nokno sudu yakarliya. Hor mwnago sikok bodolrok kwrak salo Agartala Lokhi Narayan Bari mwtai nokni mwtai no kanijak rangchak tei ruphaini kan rwbaino khogwi twlangkha. Salbrumni hai sango salo mwtai nokni mwtai rinai mwtai nogo phaiwi mwtai nokni doglam phiyogwi naikhe mwtaini kan rwbai rangchak tei ruphai nukya wngwi logi logino salthang thanani naimwthang naikolnairokno koktwma rohorkha. Naimwthang naikolnairok patima thaio phaikha, phiyaba sikok bodolrokno rutugwi manliya. Swngmung lukurokni khao naimwthang naikolnairok horo mwrwgwi tongmani yagulobo bahai khe mwtaini kan rwbai rangchak tei ruphai khokjakmani patiwi tongo hwnwi. আমার কপালটাই কি চাঙারা কপাল। জন্ম লইয়া যায়। ওই তো চুরি হয়েছে, এই কথাই শুনছি। এখন তো বিজ্ঞান দেখিয়েছে যে সত্য। ঠাকুরের চূড়া, গলার চেন, বাঁশি সব লইয়া গেছে। সোনা ধরো 15-16 ভরি তো হইবে অনুমান, কারণ এটার মেইন ওয়েট আমরার কাছে নাই। কারণ এটা যে ডোনেট করছে, এটা ডোনেটের মাল, যে ডোনেট করছে একমাত্র তাইনে তো একটা লিস্ট দিছে, এটা ডিএম অফিসে আছে। ডিএম অফিসে আমরা যে section, PPW section, ওইখানে আছে। তারাই করতে পারবো নেট ওয়েটটা। ওই তো রূপারও নিছে, সোনার রূপার নিছে, রূপার গলার চেইন আছিল, রূপার বাঁশি আছিল, এগুলো চুরি হয়েছে। देखिए, आज सुबह सुबह हम लोगों को अराउंड 7:30 पे इन्फॉर्मेशन मिला कि लक्खी बारी टेम्पल में कुछ चोरी जैसा हुआ है। तो हम लोगों को साथ ही साथ हमारा टीम आया, हमारा डॉग स्क्वाड भी आया है, फिंगरप्रिंट स्पेशलिस्ट भी आएंगे to lift the fingerprint, fingerprint उठाने के लिए। इसके बाद जब हमने देखा है तो हमें यहाँ पे हमें पुजारी जी जो उन्होंने बताया है कि उनका वो मुकुट और एक बंसी और कुछ इनका सिल्वर ज्वेलरी गया हुआ है, जिसमें जब हमने डॉग स्क्वाड को घुमाया यहाँ पे तो हमें थोड़ी दूर जाके चार मुकुट रिकवर हुआ है और दो बैंगल जो बता रहे थे वो रिकवर हुआ है। अभी ये जो सिल्वर ऑर्नामेंट बता रहे हैं, ये लिस्ट बना रहे हैं कि इनके पास क्या क्या रखा था अभी तक। और बाकी इसमें हम लोग पूरा कोशिश करेंगे जल्दी से जल्दी सब रिकवर करने के लिए और चोर पकड़ने के लिए। Kwrak salni horni damchi tamwi sothi thamchi tamphru kirima singsa hor nangma bai thapla chamani Amarpur SDM ni habanok. Hor nangma bai habanokni joto nangmani swilai khamwi thapla chakha. Srang salo khamjak SDM habanokno nainani bagwi thangkha yakchu montri okra Jishnu Debbarma, naimwthangni IG KB Sreejesh, SP Jal Singh Meena, Principal Secretary Manoj Kumarno khoboi kubuni bwkhasteni naikolpha Tarun Kanti Debnathno karwibo kubuni tangphangrok. Kok sana thangchani yakchu montri okra Jishnu Debbarma saka, SDM habanok khaphani patimungno twi amchokjaknai hwnwi. বাচ্চা দিলে কোনো Only those will be an issue. That also, if they come, if they lose the fire smell আসছে, তো by this time আমার স্টাফ এবং অফিসার বাইরে আছে। Most of the government officers are very old. দেখুন, যতটুকু জানা গেছে, এটা electrical fire. IG সাহেব আছেন এখানে আমাদের সঙ্গে, মোটামুটি আরও তদন্ত হবে কি কারণে হয়েছে। আর আমার তো আবেদন পাবলিকের কাছে, কোনো ভয় নেই, কিছু চিন্তা করার দরকার নেই। প্রশাসন পদক্ষেপ নেবে ঠিক মতে। জায়গা জমিনের কাগজ আপনাদের কোনো চিন্তা নেই, কারণ তহসিলে থাকে এটার। আর বেশিরভাগ জায়গা জমিনের কাগজে কী হয়েছে, কম্পিউটারাইজ হয়ে গেছে। সুতরাং এটা নিয়ে কোনো চিন্তা করার দরকার নেই আপনাদের। মানুষের তো চিন্তা যে আমার জায়গা জমিন গেল, এমন কোনো কিছু হয়নি। আর দ্বিতীয় জিনিস হলো সার্টিফিকেট। আমরা বলে দিয়েছি ডিএম সাহেবকে এবং এসডিএমকে যেন ক্যাম্প করবে, যাদের সার্টিফিকেট হারিয়ে গেছে ওদের এই সার্টিফিকেট দেওয়া হবে ক্যাম্পের মাধ্যমে। ওদের কোনো চিন্তা করার দরকার নেই, ঠিকঠাক পদক্ষেপ নেবে প্রশাসন। আর এই সার্টিফিকেট নিয়ে গোলমাল হতো, জায়গার কাগজে চিন্তা করবেন না একদম। জায়গার কাগজ, গভর্নমেন্টের কাগজ অনেকখানে থাকে, ঠিক না? সেটা লিঙ্ক আপ করে আবার তৈরি করা যাবে। তহসিলেই আছে আপনাদের কাগজ। মানুষের চিন্তা হয় কি, আমার এসডিএম অফিস জ্বলে গেছে মানে আমাদের কাগজ সর্বনাশ হয়ে গেছে, জায়গা জমি। আমি উদয়পুর ফায়ার স্টেশনের কাজ করি। এই ঘটনার পরিপ্রেক্ষিতে আমি ইনকোয়ারিতে আছি। যতদূর আমার নলেজে আছে, তাদের কাছ থেকে শেয়ার করলাম। এখানে যারা কাজ প্র্যাকটিক্যালি ফিল্ডে কাজ করছে, তাদের থেকে শেয়ার করলাম এবং স্পট আমি ভেরিফিকেশন করে দেখলাম। আগুনের সূত্রপাত আমরা খবর পাওয়ার প্রায় আধা ঘন্টা থেকে আগের থেকে হয়তো শুরু হইতে পারে। এটাই টাইম যখন আমরা কলটা পেয়েছি, কলটা পাওয়ার সঙ্গে সঙ্গে আমরা এখানে গিয়ে যখন মুভমেন্ট করছি, তখনই ছয়টি রুমে একসঙ্গে আগুন জ্বলছে। এবং আজকে প্র্যাকটিক্যালি আমি দেখলাম, ইনকোয়ারি করে দেখলাম, সবটি রুমের তালা কিন্তু লক ছিল। তার মানে এটাই স্পষ্ট, ভিতর থেকে কোনো আগুন ক্রিয়েট হইতেছে। ভিতর থেকে সোর্সগুলো আমরা দেখছি, এখানে ভিতরে তো আর কোনো সোর্স থাকে না আগুন লাগার, হয়তো শর্ট সার্কিট থেকে আগুনটা হইতে পারে, এই আমার ধারণা। Exactly finally report পরে পাওয়া যাবে, আমরা ইনভেস্টিগেশন চলছে, আন্ডার ইনভেস্টিগেশন আছে, ফাইনাল রিপোর্ট আপনাদের পরে জানানো হবে। Tripura Sport Club ni jugalma bai salnwini bagwi songchajakha Inter Office daba thwngmung batailaimung. Sangrong salni simi chengjakha kwcham Assembly nogo daba thwngmung batailaimung salo kainwi round khe mwthangjaknai hwnwi sakha tangphang Pradip Kumar. নমস্কার। All Tripura Inter Office Chess Championship আজকে তা শুরু হয়েছে, যেটা অর্গানাইজ করছে All Tripura Inter Office Sports and Cultural Association। এটা দুটো গ্রুপে হবে, একটা মেল গ্রুপ, একটা female group. Mail গ্রুপে হবে টোটাল ছ রাউন্ডের খেলা। প্রত্যেক দিন আমরা দু রাউন্ড করে করব। আজকে 2 তারিখ, 3 তারিখ এবং 4 তারিখ। আর ফিমেল গ্রুপের চার রাউন্ডের মধ্যে আজকে প্রথম রাউন্ডের খেলা হচ্ছে। আগামীকাল থাকবে দ্বিতীয় এবং তৃতীয় রাউন্ডের খেলা এবং শেষ দিন 11টায় থাকবে ওদের লাস্ট রাউন্ডের খেলা। তো টোটাল ছয় এবং চার রাউন্ডের খেলা শেষে আমাদের ফাইনাল র্যাঙ্কিং আমরা পেয়ে যাব। সেই হিসাবে আমাদের পুরস্কারগুলো আমরা সেভাবে সিলেক্ট করতে পারব। তো এই খেলাটা আমাদের একদম ওয়ার্ল্ড চেস ফেডারেশনের যে নিয়মকানুন আছে, সেটা মেনেই আমরা এখানে করছি। মেল গ্রুপে আমরা পার্টিসিপেন্ট পেয়েছি 49 এবং ফিমেল গ্রুপে পেয়েছি 10 জন। তো অন্যান্য বার থেকে এই সংখ্যাটা অনেক অনেক বেশি, যেটা দাবার ক্ষেত্রে একটা গ্রিন সিগন্যাল দিচ্ছে। Hasteo Ayurvedic sak hamnaimungno joto bwkhasteo manthok rinani bagwi Ayush Mission ni bwkhakni wngwi jugalmung naharjakha. Puila bwkhak kaiba bwkhasteo sak hamnaimung sep manthok rinani hinwi sakha Director Shailesh Kumar Yadav. Sangrong salo Agartala Pragya Bhavan o salnwini samung bwthak songjangjak pandao kok sana thangtani omohai kok sakha Ayush Mission ni Director. Bo teibo sakha Ayush Mission ni jugalma bai haste gwnangwi joto thaiono sepno sogwi rina bagwi Ayush Mission ni naharmung hwnwi sawi khwnarikha. Ayurvedic doctors will benefit and will provide all that. Thank you very much. Good morning, namaskar. Research Ayurveda under Health and Family Welfare Department. It is Director, respected Doctor Prakash Mangaleshwari and respected Vaidya M Prashant ji, audience, press and electronic media, ladies and gentlemen. তো এলোপ্যাথিক যে সায়েন্স হচ্ছে এখানে, যে complete treatment যেটা অ্যাভেলেবল হচ্ছে, it is available only for infections, infective disorders, যে অ্যান্টিবায়োটিক হচ্ছে। বাকি সব যে ক্রনিক ডিজিজগুলি হচ্ছে, arthritis, joint disease, back pain, এরকম অনেকগুলি যেটা প্রবলেম হয়, which is very common amongst everyone. I am sure এখানে যে লোক বসে আছে, many people will be having backache and problem in joints. For these disorders, allopathic science-এ যেটা ট্রিটমেন্ট যেটা হচ্ছে, it is only painkiller, it is only symptomatic treatment. There is no permanent treatment. For some of these problems, surgical treatment may be there, but there is no permanent treatment by medicines. So in this field, especially chronic diseases, the importance of Ayurvedic science is, now it is being recognized all over the world. শুধুমাত্র এখানে নাই, আমাদের রাষ্ট্রে নাই, all over the world it is recognized now that these sciences are effective in treating these type of disorders. আমাদের রাষ্ট্রে যে সবচেয়ে অগ্রণী ভূমিকা নিচ্ছে ওটা হচ্ছে কেরালা রাজ্য। তো কেরালা রাজ্য থেকে আমরা দুজন যে বিশিষ্ট আয়ুর্বেদা প্র্যাকটিশনার আছে ওনাদেরকে ডাকেছি এখানে। ওনাদের যে অনুভব হচ্ছে, যে এক্সপার্টিজ হচ্ছে, ওর থেকে আমাদের রাজ্যের যে চিকিৎসকরা আছে ওরা কিছু যদি লার্ন করতে পারে আর তারপরে ওটা যদি এখানে আমরা ইমপ্লিমেন্ট করতে পারি, ওটাই এই প্রোগ্রামের মূল উদ্দেশ্য হচ্ছে। Petrol thok manthokyani bagwi petrol pump rogo bwtrang khe bachajak bike tei malkhung mothornairok. Srang salni sanjani simino petrol pump rogo bwtrang kolok khe bachajak malkhung mothornairok. Sangrong salo All Tripura Tankers Mojdur Songho kaiba sanmungno twiwi kisa misa salni bagwi dormogot khlainai. Borokni sanmung wngkha dormai bangrinani, samung tangnani private fund chengjaknani, sakhamni sep rinani, hatio waisa suti rinani, pension rinani. Oil Tanker Mojdur Songho samung mwthagwi riphano hasteo petrol tei diesel ni manthokya wnglak eba jwngjalo kwlaiglak hwnwi sakha petrol pump ni phang. ওই কিছু দাবি দাওয়া নিয়ে এটা করছে। এটা আমার মনে হয় যে আজকের মধ্যে শেষ হয়ে যাবে। বড় বড় তো খবর বড় করে যাচ্ছে। তেলের ক্রাইসিস, তেলের ক্রাইসিস। দাবি তারা তো বেতন বাড়ানোর, পেনশনের দাবি তো আছে, পাঁচ দফা দেখতেছে। তারা এটা কোনো ব্যাপার না, এটা দুই দিনের মধ্যে হয়ে যাবে। আজকের মধ্যে মীমাংসা হয়ে যাবে। হ্যাঁ, তেল আমরা যতক্ষণ আছে, তেল, হ্যাঁ, স্টক আছে, যতক্ষণ স্টকের পরে বন্ধ হয়ে যাবে। হ্যাঁ, স্টক আছে। হ্যাঁ, আমরা সমস্ত পাম্পে তো স্টক আছে, এরকম তো কোনো ক্রাইসিস নেই। তারা দাবি করলো, তারা দাবি ছাড়া অন্য ড্রাইভার আছে, অন্য ড্রাইভার গাড়ি টানতেছে, ওই মাল আমরা নিতেছি। বেতন বাড়ান, পেনশন, ছুটি ছাটা, এইসব ব্যাপারে দাবিটা ড্রাইভার।